بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލު ވަރަށް ރަނގަޅު. އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ތި ކުދިންގެ ދިވެހި ސަގާފަތާ އަދަބީ ބަހުގެ ފިލާވަޅާއެކު މިއަދު މި ބައްދަލުކޮށްލީ ލާމަތޮޅު މަދްރަސާއިން ޒަހިޔާ މިސް. ފިލާވަޅުގެ ކުރިއަށް ހުރި ބައިތަކާއެކު މި މަދްރަސާގެ އިތުރު ބައެއް މުދައްރިސުން ވެސް ބައްދަލުކޮށްލައްވާނެ. ތިކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ އުއްމީދު ކުރަނީ ވަރަށް ރަނގަޅަށް ތިކުދިން ތައްޔާރުވެގެން ތިބި ކަމަށް. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ދަސްކޮށްލާނީ އަދަބީ ބަހުގަ ހިމެނޭ ހަރުބަހާ، މުސްކުޅި ބަހާ އެ ދެ ބާވަތުގެ ތަފާތު. ދެން ކޯއްޗެއް ތިކުދިން ދަސްކޮށްލާނީ؟ ބައެއް އަދަބީ ބަހާ އެ ބަސްތަކުގެ މާނަވެސް ދަސްކޮށްލަންވާނެއްނު ދޯ؟ މި ބައިތައް ދަސްކޮށްލާފަ ފިލާވަޅު ނިމޭއިރު، ތިކުދިން ކާމިޔާބު ކުދިބަޔަކަށް ވުމަށް އަދަބީ ބަހަކީ ކޮބައިކަން ވެސް ބުނެލަދޭންވާނެ. އަދި އަދަބީ ބަހުގެ ތެރެއިން ހަރުބަހާ މުސްކުޅި ބަހުގެ ތަފާތު ފާހަގަކޮށް، މި ފިލާވަޅުގަ ހިމެނޭ އަދަބީ ބަސްތައް ހާލަތާ ގުޅުވައިގެން މާނަވެސް ކޮށްލަންވާނެ އިނގޭ. މިސް އުއްމީދު ކުރަން މި ބައިތައް ތިކުދިންނަށް ހާސިލް ވެގެން ދާނެ ކަމަށް. ފިލާވަޅު ފެށުމުގެ ގޮތުން ހިނގާ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަމާ ދޯ؟ މިސް ދައްކާލާނަން ތަސްވީރެއް އިނގޭ. ދެން ތިކުދިން ކޮށްދޭންވީ ކަމަކީ އެ ތަސްވީރާ ގުޅޭ އަދަބީ ބަހެއް ހަނދާނަށް ގެންނަންވީ. މީ ދިވެހިންގެ ދިރިއުޅުމާ ވަރަށް ގުޅުން ހުރި ތަސްވީރެއް އެހެންނު؟ އެއްވެސް އަދަބީ ބަހެއް ތިކުދިންގެ ހަނދާނަށް އާދޭތަ އެބަ؟ ހިނގާ މިސްއާ އެއްކޮށް ކިޔާލަމާ ދޯ؟ އެންމެ ފުރަތަމަ، ފެތުނު އޮޑީގެ ރިޔާދަށުވިޔަސް ކަނަކު އަތްދަށު ނުވާށޭ. ތިކުދިންގެ ފިލާވަޅުގަވެސް މި ބަސް އެބައޮތެއްނު. ދެން ކޮން ބަހެއްބާ ގުޅޭނީ؟ ބަސްނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ. އެހެންނު؟ އަދިވެސް އެހެން ބަހެއް ހަނދާންކޮށްލަމާ. މުޅި އޮޑީގަ ހަސަނުގެ ދެފައި. އަދި ދަތުރު ފެންނާނީ ފުރީމައޭ. މީވެސް މި ތަސްވީރާ ގުޅޭ ބަސްތަކެއްނު ދޯ؟ މިސްއަށް އެނގޭ ތިކުދިންނަށް މިއާ ގުޅޭ އިތުރު އަދަބީ ބަސްތައް އަދިވެސް އެނގޭނެކަން. އެހެންނަމަވެސް، މިހާ ހިސާބުން ހިނގާބަ އަދަބީ ބަހަކީ ކޮބައިކަމާ، އަދަބީ ބަސް މިހާ މުހިއްމުވަނީ ކީއްވެގެންތޯ ބަލާލަމާ. އަދަބީ ބަހަކީ ކޮބައިކަން ބުނެދޭނަމަ، ތިކުދިންނަށް ބުނެވިދާނެ އެއީ ވާހަކަދެއްކުންތެރިކަމާ، ލިޔުންތެރިކަމުގަ ބޭނުން ކުރެވޭ ވަރަށް މާނަފުން ބުނުންތަކެކޭ. ނޫނީ އެފަދަ ބަސްތަކެކޭ ވެސް ބުނެވިދާނެ. ކޮންމެ ބައެއްގެ ވެސް އަދަބީ ބަހަކީ އެބައެއްގެ ވާހަކަދެއްކުންތެރިކަމާ، ލިޔުންތެރިކަމުގަ ހިމެނޭ ވަރަށް މުހިއްމު ބަހާއެއް. އެއީ ވަރަށް ވެސް މުހިއްމު ބައެއް. ތިކުދިންނަށް އެނގޭތަ އެއީ ކީއްވެގެންކަން؟ އެއީ އަނގަބަހުން ނޫނީ ލިޔުމުން ހާމަކޮށްދިން ކަމުގަ ވިޔަސް، އަދަބީ ބަހުގެ ސަބަބުން އެ ބުނުމެއްގެ ބާރު ގަދަކޮށްދީ، އަސަރު ގަދަކޮށްދޭތީ. އާއްމުކޮށް ބުނާ ބުނުންތަކާ، އަދަބީ ބަސް ބޭނުންކޮށްގެން ބުނާ ބުނުންތަކާ ވަރަށް ތަފާތުވާނެ. ކުރިން ބުނިހެން އަދަބީ ބަހުގެ ބުނުންތަކުގަ ފުން މާނައެއް އެކުލެވިފަވާނެ. އޭގެ އިތުރުން ބުނާ ބުނުމުގަ ހެއްވާ މަޖާގޮތްވެސް އެކުލެވިގެންދޭ. ތިކުދިންނަށް އެނގޭތަ އޭގެ މިސާލެއް؟ ހިނގާ ބަލާލަމާ ދޯ؟ މިސާލަކަށް، މުޅި އޮޑީގަ ހަސަނުގެ ދެފައި. ކުރިންވެސް ތިކުދިން ފާހަގަކޮށްލި ބަހެއްނު މީ ދޯ؟ މި ބަހަށް ބަލާއިރު، ހުރިހާ ދިމާއަކުން އެކަކު ނޫނީ މުޅި ތަނުގަ އެކަކުގެ އެއްޗެހި ފެންނަން ހުރި ވާހަކަ މިހެން އަދަބީ ބަހަކުން ބުނެދިނީމަ ކިހާ ފުރިހަމަ. އަނެއްކާ ހެއްވާ މަޖާގޮތްވެސް އެބަހުއްޓެއްނު. އެހެންވީމަ، އަދަބީ ބަހަކީ ބުނުންތަކުގެ ބާރު ގަދަކޮށްދޭ ވަރަށްވެސް މުހިއްމު ބަސްތަކެއްކަން އެބަ އެނގެއެއްނު ދޯ؟ ދެންމެ މިސް މި ކިޔާދިން ބައިތަކުގެ އިތުރުން އަދި ވާނެއްނު ހަރުބަހާ މުސްކުޅި ބަހުގެ ތަފާތަށް ވެސް ބަލާލަން. އަދަބީ ބަހުގެ ތެރޭގަ ވަރަށް ގިނަ ބާވަތްތައް ހިމެނޭ. އެހެން ނަމަވެސް، ތިކުދިންގެ މިއަދުގެ ފިލާވަޅުގަ ބަލާލާނީ ދެ ބާވަތަކަށް. އެއީ ހަރުބަހާ މުސްކުޅި ބަސް. އެންމެ ފުރަތަމަ ހިނގާ ހަރުބަހަށް ބަލާލަމާ ދޯ؟ ހަރުބަހޭ މި ބުނެވެނީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން އަމުރަކަށް ނުވަތަ ނަސޭހަތަކަށް ވާ ބުނުންތަކަށް. އަދި އެއްފަހަރު މިބައި މިސްއާ އެއްކޮށް ކިޔާލަމާ. ހަރުބަހަކީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން އަމުރަކަށް ނުވަތަ ނަސޭހަތަކަށްވާ ބުނުންތައް. މީގެ އިތުރުން ހަރުބަހެއް ވެއްޖިއްޔާ އެ ބަހަކުން ޢިބްރަތެއް ވެސް ލިއްބައިދޭނެ އިނގޭ. ތިކުދިންނަށް އެނގޭތަ އަމުރާ ނަސޭހަތުގެ ބުނުންތައް ވަކިކުރަން؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ ދޯ. އަމުރުގެ ތެރޭގަ މި ހިމެނެނީ އަމުރުވެރި ރާގުގަ ނިމިފަ ހުންނަ ބުނުންތައް. މިސާލަކަށް، ބަސްނުވި ކެޔޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ. މި ބަހަށް ބަލާއިރު، ދިރުނބާކޮޅަށް ނާރަން ބުނާ ބުނުމުގަ އަމުރުވެރި ރާގެއް އެބަހުއްޓެއްނު ދޯ؟ މިފަދަ ބައެއް ބުނުންތަކަކީ ނަސޭހަތުގެ ރާގުގަ ވެސް ބުނެވިދާނެ ބުނުންތަކެއް އިނގޭ. ދެން ނަސޭހަތުގެ ތެރޭގަ ހިމެނެނީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން ނަސޭހަތަކަށްވާ ގޮތަށް ހުންނަ ބުނުންތައް. މިސާލަކަށް، ވެހޭތާ ފެން ނަގާށޭ. މިއީ ވާރޭ ވެހޭ ވަގުތު ފެން ނެގުމުގެ މުހިއްމުކަން ބުނެދޭން ނަސޭހަތެއްގެ ގޮތުގަ ބުނެވިދާނެ ބަހެއް. އެހެންވީމަ، ހަރުބަހުގެ ތެރޭގަ ހިމެނޭ ދެބައި އަދި އެއްފަހަރު ހިނގާ ކިޔާލަމާ. ހަރުބަހުގެ ތެރޭގަ ހިމެނެނީ އަމުރެއް ނުވަތަ ނަސޭހަތަކަށްވާ ބުނުންތައް. މިހާރު މިސް އުއްމީދު ކުރަން މި ބައިތައް ތިކުދިންނަށް އޮޅުން ފިލާފި ކަމަށް. ދެން ހިނގާ މުސްކުޅި ބަހަށް ބަލާލަމާ. މުސްކުޅި ބަހުގެ ތެރޭގަ ހިމެނެނީ އަމުރަކަށް ނުވަތަ ނަސޭހަތަކަށް ނުވާ މުސްކުޅި ބުނުންތައް. މުސްކުޅި ބަހުގަ އަބަދުވެސް ބުނެދޭނީ ކަމެއް އޮތްގޮތް. ކުރިން އަހަރުމެން ފާހަގަކުރި ބަސްތަކުން މިސާލަކަށް ބަލާލަމާ. މުޅި އޮޑީގަ ހަސަނުގެ ދެފައި. މި ބަހުގަ އަމުރެއް ނޫނީ ނަސޭހަތަކަށް ވާ ކަހަލަ ބުނުމެއް ނެތެއްނު ދޯ؟ ބަހުގަ މި ބުނެދެނީ އެކަން އޮތްގޮތް. ހުރިހާ ދިމާއަކުން އެކަކު ފެންނަ ފެނުމުގެ ވާހަކަ. އެހެންވީމަ، މިހާރު ތިކުދިންނަށް ހަރުބަހާ މުސްކުޅި ބަހުގެ ތަފާތު އޮޅުން ފިލާފި ކަމަށް މިސް އުއްމީދު ކުރަން. ހިނގާ ދެން ދިވެހި ސަގާފަތާ އަދަބީ ބަހާ ހުރި ގުޅުމުގެ މައްޗަށް ބަލާލަމާ. ކޮންމެ ބައެއްގެ ވެސް އަދަބީ ބަހަކީ އެ ބައެއްގެ ސަގާފަތް ދައްކައިދޭ ބަސްތަކެއް. ދިވެހި އަދަބީ ބަސްތަކުން ވެސް ދިވެހި މާހައުލާ، ދިވެހިންގެ އުޅުމާ، ދިވެހި ވެށިން ފެންނަ ތަކެއްޗާ، ދިވެހި މަސައްކަތްތެރިކަމާ މިނޫނަސް ދިވެހިންގެ ސަގާފަތް ވަރަށް ބޮޑަށް ދައްކައިދޭ. ޚާއްޞަކޮށް، ހަރުބަހާ މުސްކުޅި ބަހުން މިކަން ވަރަށް ބޮޑަށް ހާމަކޮށްދޭނެ. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ތިކުދިން އަޑުއަހާނެ އިނގިރޭސި ބަހުގަ ބޭނުންކުރާ "Look before you leap". އެހެންނު؟ ތިކުދިންނަށް އެނގޭތަ މި މާނައިގަ ދިވެހި ބަހުގަ ބޭނުންކުރަނީ ކޮން ބަހެއްކަން؟ އިށީންނާނެ ގަލެއް ނުބަލާ އުދުއްސާ ނުގަންނާށޭ. މި ބަސް އެހެންނު؟ ދޫންޏަކީ ދިވެހި މާހައުލާ ވަރަށް ގުޅުން ހުރި އެއްޗެއް. އެހެންވީމަ ދޫންޏާ ގުޅޭ ގޮތަށް ބުނަމުން އަންނަ މި ބަހަށް ވިސްނާލުމުން ވެސް އަހަރެމެންނަށް އެބަ ހާމަކޮށްދޭ ދިވެހި ވެއްޓާ އަދަބީ ބަހާ ހުރި ގުޅުން. މީގެ އިތުރުން ވެސް އިނގިރޭސި މާހައުލާ ގުޅޭ ގޮތަށް އަވިދޭއިރު ހުއި ތައްޔާރުކުރުމުގެ މުހިއްމުކަން ހާމަކޮށްދިނުމުގެ ގޮތުން އިނގިރޭސި ބަހުގަ އެބަ ބޭނުންކުރޭ "Make hay while the sun shines". މިގޮތަށް އެކަމެއް ކުރުމަށް ލިބިފައިވާ ފުރުސަތުގަ ނޫނީ ވަގުތުގަ އެކަމެއް ކުރާށޭ ބުނުމުގެ ގޮތުން ދިވެހި ބަހުގަ ދިވެހި މާހައުލާ ގުޅޭ ގޮތަށް ބޭނުންކުރަމުން އަންނަނީ ވެހޭތާ ފެން ނަގާށޭ. އެހެންނު؟ ދިވެހިންގެ ދިރިއުޅުމާ ވެސް މި ބަސް ވަރަށް ގުޅޭ. އެހެންވީމަ، މިގޮތަށް ދިވެހި ބަހުގަ ބޭނުންކުރާ ކޮންމެ އަދަބީ ބަހަކަށް ވިސްނާލިޔަސް، ދިވެހިންގެ އާދަކާދަޔާ، ސަގާފަތާ، ދިވެހި ވައްޓަފާޅި ވަރަށް ބޮޑަށް ދައްކައިދީ، ސިފަކޮށްދޭކަން ތިކުދިންނަށް ވެސް އެބަ ފާހަގަކުރެވޭނު. މިހާރު ތިކުދިން ތިތިބީ ދިވެހި ސަގާފަތާ ވަރަށް ގުޅުން ހުރި އިތުރު ބައެއް އަދަބީ ބަހާ އެ ބަސްތަކުގެ މާނަ ބަލާލާ ހިތުންހެން މިސްއަށް ހީވަނީ. ހިނގާ ބަލާލަމާ. އައްސަލާމު ޢަލައިކުމް. މީ ޝިރުފާ މިސް. މިސް މިއަދު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ކުޅަނދުރު ހަތެޔަށް އޮއްގާނުލާށޭ މި ބަހުގެ މާނަ ތިކުދިންނަށް ތަފްސީލް ކޮށްލަދިނުމަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކުޅަނދުރު ހަތެޔަށް އޮއްގާނުލާށޭ މި ބަހުގެ މާނަ މިކުދިންނަށް ތަފްސީލް ކޮށްލަދެއްވަފާނަންތޯ؟ ކުޅަނދުރު ހަތެޔަށް އޮއްގާނުލާށޭ. އޭގެ މާނަޔަކީ ތިމާ އެމީހާގެ މައްޗަށް ބާރު ނުފޯރުވޭވަރަށް މީހަކަށް ހަމަލާދޭ މަސައްކަތް ނުކުރާށޭ، ނުވަތަ އެމީހާ ހިތް ނުރުހޭ ކަމެއް ކުރަންވެސް ނޫޅޭށޭ. ނޫނީ ހަމަ ފަހަރެއްގަ އޭނަގެ ފަރާތުން ތިމާއަށް އޭގެ ހަމަލާއެއް އަތުވެދާނެ. އެ ދައްތަ މާނަ ކުރައްވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޑޮކްޓަރ. މިހާރު ތިކުދިންނަށް ތި ފެންނަނީ ކުޅަނދުރު ހަތައެއް. ހަތާގަ އެގޮތަށް ކުޅަނދުރުތައް ޖައްސާ މިނިވަންކަމާއެކު އުދުހި އުޅެނިކޮށް، މީހަކު އެއާ ދިމާއަށް ގަލެއްފަދަ އެއްޗެއް އެއްލާފި ނަމަ، ނޫނީ އެއަށް ގޯނާއެއްކޮށްފި ނަމަ، ފަހަރެއްގަ ކުޅަނދުރެއް އައިސް ކަށިޖަހާފާނެ. އެހެންވީމަ، ތިކުދިން ވެސް އެއްވެސް މީހަކު ރުޅިއަންނާނެ ފަދަ ކަމެއް ނުކުރުމަށް ވިސްނަންވާނެ. އެހެންވީމަ މިސް އުއްމީދުކުރަން ތިކުދިންނަށް މި ބަހުގެ މާނަ އޮޅުން ފިލާފި ކަމަށް. ދެންމެ ތިކުދިންނަށް ފެނުނު ވީޑިއޯގަ ޝިރުފާ މިސް އޮޅުންފިލުވާ ދެއްވިހެން، ކުޅަނދުރު ހަތަޔަށް އޮއްގާނުލާށޭ ބުނާ ބަހުގެ މާނަޔަކީ، ތިމާގެ މައްޗަށް ބާރު ފޯރުވޭވަރުގެ މީހަކު ނުވަތަ ބަޔަކު ރުޅިއަންނާނެ ފަދަ ކަމެއް ނުކުރާށޭ. ތިކުދިން ވެސް މި ބުނުމާމެދު ވިސްނައްޗޭ އިނގޭ. އެހެންނޫނީ ދެރައެއް ލިބިދާނެ. ތިކުދިންނަށް ފާހަގަކޮށްލެވުނުތަ މީ ހަރުބަހާ މުސްކުޅިބަހުގެ ތެރެއިން ކޮން ބާވަތެއްގެ ބަހެއްކަން؟ އާނ، ތިކުދިންނަށް ތި ވިސްނުނީ ހަމަ ވަރަށް ރަނގަޅަށް. ހަރުބަހެއް. އެހެންނު؟ ހިނގާ އަދި އިތުރު ބަހަކަށް ބަލާލަމާ. އަނެއްކާވެސް މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ އެހެން ބަހެއްގެ މާނަ ތިކުދިންނަށް އޮޅުން ފިލުވާލުމަށް. ބޭބެ، ބުޅިލަނީތަ؟ ހާދަ ފަރިތައޭ ދޯ ބޭބެ ބުޅިލަން. ބޭބެ ދެން އަބަދު ކުރާ ކަމެއް ދެން ފަރިތަވާނެތާ ދޯ. ބޭބެ، ބުޅި ކެނޑޭނީ ކެޔޮޅުންގެ އަތުންނޭ މި ބަހުގެ މާނަ މިކުދިންނަށް ތަފްސީލް ކޮށްދެއްވާނެ. ލައްބަ މުގި. މިހާރު ކެޔޮޅު މީހާ އަތުގަ މި ދޮރު އޮންނާނެ، މި ބުޅި ލާނެ ކެޔޮޅު މީހާ. އެހެންކަމަށް ވެއްޖެ މި ދޮރު ކެޔޮޅު މީހާ އަޅާކަމަށް ވެއްޖިއްޔާއި، މިނަށްވުރެ ބޮޑު އެއްޗެއް ގަންދިއްޔާއި ދާނެ ބުޅި ހިފައި. އެހެންވީމަ އެ އެއްޗެއް ގެންގުޅޭ މީހެއްގެ އަތުން އެ އެއްޗެއް ހަލާކުވެދާނެ. މީ ބަހުގެ މާނަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭބެ. އެހެންވީމަ ތިކުދިން ވެސް ވިސްނަންވީ ކަމަކީ، އާއްމުކޮށް އެއްޗެއް ހަލާކުވެގެން ދާނީ ނުވަތަ ކަމެއް ގޯސްވެގެން ދާނީ ގިނަ ފަހަރަށް އެ ކަމެއް ކުރާ މީހެއްގެ އަތުންކަން ނުވަތަ އެ އެއްޗެއް ގެންގުޅޭ މީހެއްގެ އަތުންކަން. މިސް އުއްމީދުކުރަން މި ބަހުގެ މާނަ ތިކުދިންނަށް އޮޅުން ފިލާފި ކަމަށް. ބުޅި ކެނޑޭނީ ކެޔޮޅުންގެ އަތުންނޭ. މި ބަހުގެ މާނަ އަދި އެއްފަހަރު ކިޔާލަމާ. މާނަޔަކީ، ގިނަ ފަހަރު އެއްޗެއް ހަލާކުވާނީ އެ އެއްޗެއް އާއްމުކޮށް ގެންގުޅޭ މީހުންގެ އަތުންނޭ. މީ އަމުރަކަށްވެސް އަދި ނަސޭހަތަކަށްވެސް ނުވާ ބުނުމެއް. އެހެންވީމަ މި ބަސް ހިމެނޭނީ ކޮންބައެއްގަ ބާ؟ ރަނގަޅު. މުސްކުޅި ބަހުގެ ތެރޭގަ. އިތުރު ބަހަކަށް ބަލާލަމާ. އައްސަލާމު ޢަލައިކުމް. މީ ސުލްޠާނާ މިސް. ސުލްޠާނާ މިސް މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް އަހުލަކާ ޖެހި އަހުލަށް ފާވުން މި ބަހުގެ މާނަ އޮޅުން ފިލުވައިދިނުމަށް. އަހަ، ދައްތަވެސް އަތްކޮޅެއް ބިދެލަނީ. އާދެ، އަތްކޮޅެއް ބިދެލަނީ. މީ ކާލަން ވެސް ވަރަށް ރަނގަޅު އެއްޗެއް. ސިއްހަތަށް ވެސް ވަރަށް ރަނގަޅު އެއްޗެއް. ސިއްހަތަށް ވެސް ވަރަށް ފައިދާ ހުރި އެއްޗެކޭ މީ. ދައްތާ، މީ އަހިވަކާ ޖެހި އަހިވަށް ފާވުމަކީ ކޮބައިކަން ބުނެލަދީފާނަންތަ؟ އާދެ، އަހިވަކާ ޖެހި އަހިވަށް ފާވުމުގެ މިސާލަކީ، މި އަހިވަށްވެސް މި އެއް އަހިވަށް ފާވެއްޖެ އަނެއް އަހިވަކާ ޖެހި ފާވެ ފީވެ ހަލާކުވެގެން ދޭ ދޯ. އެގޮތަށް ހަމަ ގޯސް ކުދިންނާ ޖެހި ރަނގަޅު ކުދިން ވެސް ގޯސް މަގުން ދޭ ދޯ. އެއީ އޭގެ މިސާލެއް. ޝުކުރިއްޔާ ދައްތާ. މިސް އަދި އިތުރަށް ތިކުދިންނަށް ބުނެލަދޭން ބޭނުން، މި ބަހުގަ މި ބުނާ އަހި ފާވުމަކީ ފީވެ ހަލާކުވުން. އެހެންވީމަ މި ބަސް މި ބޭނުންކުރެވެނީ ނުރަނގަޅު އާދަތަކަށް ނިސްބަތްކޮށް. ގޯސް ކުއްޖަކާ ޖެހި ރަނގަޅު ކުއްޖާވެސް ގޯސްވެގެންދާ ދިޔުމަށް. އެހެންކަމުން މިސް އުއްމީދު ކުރަނީ މިހާރު ތި ހުރިހާ ކުދިންނަށް ވެސް މި ބަހުގެ މާނަޔާ މި ބަސް ބޭނުން ކުރެވޭނެ ހާލަތްތައް އެނގިގެން ދިޔަ ކަމަށް. ޝުކުރިއްޔާ. ސުލްޠާނާ މިސް އެ އޮޅުންފިލުވާ ދެއްވި ބަހުގެ މާނަ މިހާރު ތިކުދިންނަށް އެނގިއްޖެ ދޯ؟ އަހިވަކާ ޖެހި އަހިވަށް ފާވާނޭ ބުނެވެނީ، ގޯސް ކުދިންނާއެކުގަ އުޅެންޏާ ރަނގަޅު ކުދިން ވެސް ގޯސް ވެގެން ހިނގާދާނޭ ބުނުމަށް. އެހެންވީމަ، ތިކުދިން ވެސް ގޯސް ކުދިންނާއެކުގަ ނޫޅެއްޗޭ އިނގޭ. ތިކުދިން ވިސްނާލަބަ މި ބަސް ހިމެނެނީ ކޮން ބައެއްގަކަން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. މުސްކުޅި ބަހުގެ ތެރޭގަ. އެހެންނު؟ އެއީ މި ބަހުގަ އަމުރެއް ނޫނީ ނަސޭހަތުގެ ރާގެއް ނެތް. އެހެންނު؟ މި ބަހުގަ ބުނެދެނީ އެކަން ވާގޮތް ނޫނީ ކަން އޮތްގޮތް. އަދިވެސް އިތުރު ބަހަކަށް ބަލާލަން ވާނެއްނު. އައްސަލާމު ޢަލައިކުމް. މިސް މިފަހަރު މި ބައްދަލުކޮށްލީ ދިވެހި އަދަބީ ބަސްތަކުގެ ތެރެއިން އެކަކުންޏެއް ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ މި ބަހުގެ މާނަ ތިކުދިންނަށް އޮޅުން ފިލުވައިދިނުމަށް. ދައްތާ، ހާދަ ބުރަކޮށްލަން ކޮން މަސައްކަތެއްގަ؟ މިއުޅެނީ މި ބޮނބިކޮޅު ފާކުރަން މިތާނގަ އަޅަން ވެގެން. އެހެންތަ؟ ހާދަ ބައިވަރު ކަކުނި ހަރުތަކެކޭ މި ފެންނަނީ. އެހާ ބައިވަރު ކަކުނި އުޅޭ މިތާގަ؟ އާ ދޯ. ދައްތާ، މީ މީހުން ބުނެއްނު އެކަކުންޏެއް ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ. އެބަހުގެ މާނައަކީ ކޮބައިކަން ބުނެދީފާނަންތަ؟ އެކަކުންޏެއް ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ އެ ބުނެވޭ ބަހުގެ މާނަޔަކީ އެމީހެއްގެ ފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެމީހަކު ކަންތައް ކުރީމަ ރަނގަޅުވާނެ. މިސާލަކަށް ބުނާނަމަ، ދުނިޔޭގެ އެކި ތަންތާގަ ބޮޑެތި ބައެއް މުއްސަނދިން ވެސް އެބަ އުޅޭ. އެކަމަކު އެ މިންވަރު ވެސް އަހަރުމެން ކަހަލަ މީހުންގެ އަތަކު ނެތް، ނިކަމެތިކަމަކު ވެސް. އެހެންވީމަ އަހަރުމެންގެ ފޯރުންތެރިކަން ހުރި މިންވަރަކުން ކަންތައް ކުރީމަ ރަނގަޅުވާނެ. ޝުކުރިއްޔާ އިނގޭ ދައްތާ. ދެން ދަނީއޭ. މިހާރު މިސް އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިންނަށް ވެސް އެކަކުންޏެއް ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ މި ބަހުގެ މާނަ އޮޅުން ފިލައިފި ކަމަށް. އެކަކުންޏެއް ހަރުކޮންނާނީ އެކަކުންޏެއްގެ ވަރުންނޭ. މި ބަހުގަ ބުނެދެނީ ދިރިއުޅުމުގެ ކަންކަން ހަމަޖައްސަން ވާނީ އެމީހެއްގެ ކެރި ފޯރުންތެރިކަން ހުރި ވަރަކުންނޭ ބުނާ މާނައިގަ. މީވެސް މުސްކުޅި ބުނުންތަކުގެ ތެރޭގަ ހިމެނޭ މުސްކުޅި ބަހެއް. އެހެންނު؟ މިސްއަށް އެނގޭ އަދިވެސް ތިކުދިން އިތުރު ބަހެއް ބަލާލަން ބޭނުންވާނެކަން. ހިނގާ ބަލާލަމާ. އައްސަލާމު ޢަލައިކުމް ދަރިވަރުންނޭ. މީ މައުސޫމާ މިސް. މިސް މިއަދު ތިކުދިންނަށް އޮޅުންފިލުވާލަދޭން މި އުޅެނީ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ މި ބުނާ ބަހުގެ މާނަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިކުދިން އޮޅުންފިލުވާލަދެއްވަފާނަންތޯ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ މި ބުނާ ބަހުގެ މާނަ؟ އާދެ. ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ ބުނާ ބަހަކީ ވަރަށް މާނަފުން ބަހެއް، ވަރަށް ގިނަ ހާލަތްތަކުގަ ބޭނުން ކުރެވޭ ބަހެއް. ތިކުދިންނަށް މިހާރު އެ ފެންނަނީ އުޅަނދެއް. އެ އުޅަނދުގެ ދިރުނބާގަ ހުންނާނެ މި މީހަކު ދަތުރުކޮށްފަ ދާއިރުގަ އާންމު ގޮތެއްގަ. އޭގެ ބޭނުމަކީ މި އުޅަނދު ގިރިއަކަށް ފަރަކަށް ގަދަކަށް އަރާފާނެތީ އެކަމުން ސަލާމަތްވުމަށްޓަކާ. ދެން އެތާނގަ ހުންނަ މީހާ ދޯނި ދަތުރު، އެ އުޅަނދު ދަތުރުކޮށްފަ ދާނެ މަގު ދައްކާނެ. އިޝާރާތުން ދައްކާނެ. ދެއްކީމަ އެގޮތަކަށް ހުންގާނުގަ ހުންނަ މީހާ އަމަލު ކުރަމުން ދާން ޖެހޭނީ. އެގޮތަށް އަމަލު ނުކުރާ ކަމަށް ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ އުޅަނދުގެ ދިރުނބާގަ ހުންނަ މީހާ އެ ހުރެވެނީ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާގައޭ މީހުން ބުނާ. މެނޭޖަރުން ތިބޭނެ. އެމީހުންގެ އިރުޝާދުތަކާ އެއްގޮތަށް ޓީމު ކުޅެމުން ދާން ޖެހޭނީ. އެކަމަކު، އެމީހުންގެ އިރުޝާދާ އެއްގޮތަށް ޓީމު ކުޅެމުން ނުދާ ކަމަށް ވެއްޖިއްޔާ، އޭގެ މާނަޔަކީ ހަމަ އެމީހުން ވެސް ބުނާނެ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާގައޭ މި ތިބެވެނީ. މިގޮތަށް ތިބުމުގެ މާނައެއް ނެތޭ. އެހެން މީހުން ވެސް ބުނާނެ އެމީހުންނާ ދިމާއަށް. ކަލޭމެން ބުނާ ގޮތަކަށް ނޫނޭ ކުރަނީ. އެހެންވީމަ، ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާގަ ތިބުމުގެ މާނައެއް ނެތޭ. އެއީ ޓީމަށް ލިބޭ ކޮންމެ ގެއްލުމެއްގަ، ކޮންމެ ދެރަކަމެއްގަ، ކޮންމެ ނާކާމިޔާބެއްގަ ޒިންމާ ނަގަން ޖެހޭނީ އެއްކަލަ ކޯޗާ މެނޭޖަރާ ވީމަ، އެމީހުންނަށް ހުރިހާ ސުވާލެއް ވެސް އަންނާނެ. އެހެންވެ އެކަހަލަ ވަރަށް ގިނަ ހާލަތްތަކުގަ ބޭނުން ކުރެވޭ ބަހެއް މި ބަހަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ؟ ކޮބާ ދަރިވަރުންނޭ؟ މުދައްރިސް އުއްމީދު ކުރަން މިހާރު ތިކުދިންނަށް މި ބަހުގެ މާނަ ވަރަށް ރަނގަޅަށް އޮޅުންފިލައިގެން ހިނގައްޖެ ކަމަށް. މިފަހަރު މައުސޫމާ މިސް އެ އޮޅުންފިލުވާ ދެއްވީ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށް ނާރާށޭ. މިހާރު ތިކުދިންނަށް އެނގޭނެ މީ ކޮންކަހަލަ ބަހެއްކަން ވެސް. އެހެންނު؟ ވަރަށް ރަނގަޅު. ހަރު ބަހެއް. އެއީ މިބަހުގަ އަމުރުގެ ރާގު އެކުލެވޭތީ. މިބަހުގެ މާނަޔަށް އަދި އެއްފަހަރު ހިނގާ ވިސްނާލަމާ. މާނަޔަކީ، ބަސް ގަބޫލު ނުކުރާ ބަޔަކަށް މަގުދައްކާ މީހަކަށް ނުވާށޭ. ދެންމެ މި ގެނެސްދިން ހުރިހާ ބަހަކީ ވެސް ވަރަށް މާނަފުން އަސަރުގަދަ ބުނުންތަކެއްކަން މިހާރު ތިކުދިންނަށް ވެސް ފާހަގަކުރެވިއްޖެނު. އެހެންވީމަ، މިސް އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅުގަ މި ގެނެސްދިން އަދަބީ ބަސްތަކާ އެ ބަސްތަކުގެ މާނަޔާ އަދި ބޭނުންކުރެވިދާނެ ހާލަތްތައް ވެސް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އޮޅުންފިލާފި ކަމަށް. ހިނގާ ފިލާވަޅުގެ މުހިއްމު ބައިތަކަށް އަދި އެއްފަހަރު ކުރުކޮށް ބަލާލަމާ. އަދަބީ ބަހޭ ބުނެވެނީ ބުނާ ބުނުންތަކުގެ ބާރު ގަދަކޮށްދީ، އަސަރު ގަދަކޮށްލުމުގެ ގޮތުން އަދި ހެއްވާ މަޖާގޮތް ގެނައުމުގެ ގޮތުން ބޭނުންކުރާ މާނަ ފުން ބަސްތަކަށް. ދެން ކޮބާ ހަރުބަހަކީ؟ ތިކުދިން ވިސްނާބަ. ހަރުބަހަކީ މުސްކުޅި ބުނުންތަކުގެ ތެރެއިން އަމުރަކަށް ނުވަތަ ނަސޭހަތަކަށް ވާ ބަސްތައް. އެހެންނު؟ އަދި މުސްކުޅި ބަހަކީ އަމުރަކަށް ނުވަތަ ނަސޭހަތެއްގެ ގޮތުގަ ނުހިމެނޭ މުސްކުޅި ބުނުންތައް. ދެން ތިކުދިން އަބަދުވެސް ވިސްނަންވީ ކަމަކީ، މިއިން ކޮންމެ ބަހަކީވެސް ދިވެހި މާހައުލާ، ދިވެހިންގެ އާދަކާދަޔާ، ސަގާފަތާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި ބަސްތަކެއްކަން. އެހެންވީމަ، މިސް އުއްމީދު ކުރަން ވަރަށް ބޮޑަށް ތިކުދިންނަށް މި ބައިތައް އޮޅުން ފިލާފި ކަމަށް. މިހާ ހިސާބުން ހިނގާ މިއަދުގެ މަސައްކަތަށް ބަލާލަމާ ދޯ. މިއަދުގެ ފިލާވަޅުގެ އެހީގަ ތިކުދިން ކުރަންވީ މަސައްކަތަކީ، ފިލާވަޅު އަދި އެއްފަހަރު ރަނގަޅަށް ކިޔާލުމަށް ފަހު، 96 ވަނަ ސޮފްހާގަވާ ފުރަތަމަ މަސައްކަތް، އެއީ ހަރުބަހާ މުސްކުޅި ބަސް ބުނެދިނުމަށްޓަކާ ދީފާވާ ގައުސްގަ، މާނަޔަކީ ބްރެކެޓުގަ ހަރުބަހެއްކަން ނޫނީ މުސްކުޅި ބަހެއްކަން ފާހަގަކޮށްފަ ލިޔެލާނެ. އަދި އިތުރު އެއް މަސައްކަތް ކޮށްލަން ވާނެނު ދޯ؟ ދެވަނަ މަސައްކަތަކަށް ތިކުދިން ކުރާނީ، ދީފަވާ ހާލަތްތަކާ އެންމެ ގުޅޭ އަދަބީ ބަސް ލިޔެލާނީ. ވަރަށް ފަސޭހަ ކުޑަކުޑަ ދެ މަސައްކަތެއްނު ދޯ؟ އެހެންމަ މިސް އުއްމީދު ކުރަން ތިކުދިން މި މަސައްކަތްތައް ވަރަށް ރަނގަޅަށް ނިންމާލާނެ ކަމަށް. ކޮބާ ކުދިންނޭ؟ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކަމުދިޔަތަ؟ މިސް އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅަކީ ތިކުދިން ވަރަށް ގަޔާވި، ވަރަށް ޝައުގުވެރިވި ފިލާވަޅަކަށް ވެގެން ދިޔަ ކަމަށް. އަދި ފިލާވަޅުގެ މުހިއްމު ބައިތައް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ހާސިލްވި ކަމަށް މިސް އުއްމީދު ކުރަން. ދެން ތިކުދިން ކުރަންވީ ކަމަކީ، ތިކުދިންގެ ސިއްހީ ރައްކާތެރިކަމަށް ސަމާލުކަން ދީގެން ގޭގަ ތިބެ، މިއަދުގެ މަސައްކަތްތައް ރަނގަޅަށް ފުރިހަމަކޮށްލަންވީ. އޭގެ އިތުރުން، މިއަދުގެ ފިލާވަޅުން ތިކުދިން ދަސްކުރި އަދަބީ ބަސްތައް ތިކުދިންގެ ދިރިއުޅުމުގެ ތެރެއިން އެއާ ގުޅޭ އެކި ހާލަތްތަކުގަ ބޭނުންކުރުމަށް މަސައްކަތް ވެސް ކުރަންވާނެ. ތި ހުރިހާ ކުދިންނަށް ވަރަށް ރައްކާތެރި، ވަރަށް އަމާން، އުފާވެރި ދުވަސްތަކެއް އެދެމުން، ތިކުދިންނާ ވަރަށް އަވަހަށް ބައްދަލުވާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.